แก้ว ธรรมดาก็จะมาต่อ เออ เนาะ ไอ้แม่ไหนก็ แม่อยู่ไหนก็ ลายแก้ว อ๋อ ขนมเส้นลายแก้วเนาะ เออ ลายแก้วบ้านโฮ่ง เออ บ้านโฮ่ง ละปูน โอ้ อันนี้แฟนคลับนัก ละปูนนี่นะ เออ บางทีเปิ้นฟังเปิ้นบ่ได้โทรเนาะ เออ บางทีก็โทรบ่ตัน ขนาดคนเวียงป่าเป้ายังโทรบ่ตันเนาะ เนาะ ไก๋ซ้ำฮ้ายอะ อ่ะ ก็ในโอกาสบัดนี้ เวลาวารีก็เริ่มจะเดินทางมาถึงแล้วเนาะ เวลาวารีบ่มีจะคอยใผ เพราะฉะนั้นบรรดาคณะศรัทธาญาติโยมต่างบ้านต่างจอง ต่างอำเภอต่างถิ่นต่างที่ ก็ก่ำลังทยอยกั๋นเข้ามา ปี๋นี้เป๋นปี๋พิเศษ เนื่องจากเฮามีสองงานซ้อนกั๋นเนาะ เวลาจะจัดหื้อมันแบบเอางานนั่นงานนี่มันก็ยังว่า ศรัทธาก็อินดูศรัทธาตวยนะ เดี๋ยวก็งานนั่น เดี๋ยวก็งานนี่เนาะ ก็เลยเอามันทีเดียวหื้อมันจบๆ ไปนะ ก็เป๋นสิ่งตี้ดี ประหยัดเวลา ประหยัดปัจจัย ประหยัดหลายๆ อย่างนะ ประหยัดบุคลากรเนาะ เพราะฉะนั้นก็ต๋อนนี้พระสงฆ์องค์ข้าเจ้าตลอดเถิงพระเถรานุเถระ ตี้เฮาได้กราบนิมนต์มาเป๋นเจ้าพิธีในค่ำของคืนวันนี้ ก็ก่ำลังจะเริ่มทยอยกั๋นเข้ามา ท่านเจ้าอาวาส หลวงพ่อ ท่านพระครูก็เป๋นรออยู่แล้วเนาะ ในฐานะเจ้าภาพนะ อย่างใดอย่างใดก็คณะศรัทธาญาติโยม ก่อนจะเดินทางมานะ ออกจากบ้านจากจอง ก็ปิดประตู๋หน้าต่าง ผ่อใต้ผ่อเหนือหื้อมันดีๆ นะ ฟืนไฟอะหยังต่างๆ ไหว้พระไหว้เจ้า หุงข้าวต้มแก๋งอะหยังก็ระมัดระวัง ก่อนจะออกจากบ้านก็ดับไฟหื้อมันเรียบร้อย เสียบเตารีดเตาแก๊สอะหยังไว้ก็ดูแลหื้อเรียบร้อย บ่ใจ้มาเถิงงานนะ โอ้ ตั้งเตาแก๊สละหั้น ใจ๋บ่ดิบบ่ดี แทนตี้จะได้บุญกลับเป๋นห่วงนะ เพราะฉะนั้นก็ทำจิตใจ๋หื้อบริสุทธิ์ และก็ก่อนออกจากบ้าน ก่อนจะเดินหน้าหื้อเหลียวผ่อตังหลังเหียกำนะ ว่าประตู๋หน้าต่างอะหยังต่างๆ ปิดเรียบร้อยหรือยัง หมูหมากาไก่กิ๋นข้าวกิ๋นป๋ายังเสร็จสัดหรือยังนะ ก่อนจะออกจากบ้านเนาะ พอมาเถิงเพ่แล้วมันบ่มีหยังน่าเป๋นห่วง พอมาเถิงตี้บริเวณงาน ความเป๋นห่วงมันก็หายไป ความบริสุทธิ์ใจ๋ก็จะเกิดขึ้นนะ เพราะฉะนั้นก็ก่อนจะออกจากบ้านก็ดูแลเนอะ ประตู๋หน้าต่าง เดี๋ยวนี้มิจฉาชีพมันบ่ไหว้เนาะ มันหันสบโอกาสแล้วมันจะจัดก๋านนะ นะ เพราะบ่าเดี่ยวมันก็เป๋นช่วงฤดูของก๋านบ้านเมืองเฮามันก็ยังว่าเนาะ หลายสิ่งหลายอย่างมันประกอบกั๋น ทำหื้อมันเดือดร้อนเนาะ มันเดือดร้อนเรื่องก๋านกิ๋นก๋านอยู่เนี่ยนะ เพราะฉะนั้นอย่างใดก็แล้วแต่ก่อนออกจากบ้านก็ผ่อหื้อมันเรียบร้อยนะ เหลียวผ่อตังหลังเหียกำ อย่างบอกไปแล้วเนาะ คณะศรัทธาญาติโยมตังหลาย ในเมื่อมาเถิงบริเวณงานแล้ว ก็ขอเจิญทุกท่านได้หาตี้พักผ่อนเนาะ ต๋ามอัธยาศัยไปก่อนนะ รอพระสงฆ์องค์ข้าเจ้า พระเถรานุเถระตี้เฮาได้กราบนิมนต์ไป เปิ้นมาพร้อมแล้วประมาณทุ่ม ทุ่มป๋าย เฮาก็จะได้ทำพิธีกรรมตางศาสนา ในก๋านสวด ธรรมจักรกัปปวัตตนสูตรเนาะ เป๋นธรรมกัณฑ์แรกตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้เตสน์เตสนาหื้อกับปัญจวัคคีย์ตังห้านะ ได้ฟัง จ๋นพระโมคคัลลานเนาะ บ่ใจ้ พระอัญญาโกณฑัญญะ เปิ้นได้สำเร็จเป๋นพระอรหันต์องค์แรก และเป๋นพระสงฆ์องค์แรกในบวรพุทธศาสนาของเฮานะ เพราะฉะนั้นก็ตั้งจิตมาแต่เฮือน เตือนใจ๋มาแต่บ้าน ใผจะใส่ขันข้าวตอกดอกไม้ก็ไปเน่อ ตี้ข้างปะรำพิธีเนาะ ใส่ขันแก้วตังสาม ขันศีล กัณฑ์เตสน์นะ กัณฑ์สุมาโคตาน มีพร้อมเนาะ ใผเตรียมข้าวตอกดอกไม้มาก็ไปใส่กั๋นนะ ต๋ามจารีตฮีตฮอยของเฮา เข้าวัดต้องเตรียมธูปเตียนดอกไม้นั่น ข้าวตอกดอกไม้อย่างต่างๆ ต้องเตรียมนะ ฉะนั้นก็บรรดาคณะศรัทธาญาติโยมตี้ฟังอยู่ตังบ้านเนาะ ต๋อนนี้ก็ได้เวลาก็ประมาณกี่โมงแล้วเนาะ บ่ได้เอานาฬิกามาตวยสักกำ 5 โมงป๋ายละเนาะ 5 โมงป๋าย เหลือแถมบ่กี่ชั่วโมงแล้วนะ แถมประมาณชั่วโมงป๋าย 2 ชั่วโมง เฮาก็จะได้เริ่มพิธีกั๋นแล้ว หลังจากนั้นพิธีตังอันนี้ อ๋อ 5 โมง 50 นาทีละ เกือบจะเถิง 6 โมงแล้วลูก โอ้ โวยเนาะ เวลา เปิ้นถึงบอกว่าเวลาวารีบ่มีจะคอยใผนะ เฮาจะไปมัวถ้ากับเวลามันบ่ได้นะ เพราะฉะนั้นเฮาต้องมาก่อนเวลาเนาะ อย่างใดก็แล้วแต่คณะศรัทธาญาติโยม ก่อนตี้จะมาก็เตรียมเนื้อเตรียมตั๋วหื้อมันเรียบร้อย เสื้ออุ่นก็ดี ผ้าตุ้มผ้าหยัง หมวกนะ อะหยังตี้จ๋ำเป๋นตี้จะต้องใจ๊กั๋น กั๋นหนาวเนาะ ช่วงฤดูนี้มันก็เข้าช่วงฤดูหนาวแล้ว เฮาต้องรักษาสุขภาพของเฮานะ สุขภาพนี่เป๋นสิ่งตี้สำคัญเนาะ ถ้าสุขภาพบ่ดีแล้ว โอ้ มันตึงนักแก่นะ ไปไหนก็บ่ม่วนเนาะ เจ็บหั้นเจ็บนี่ ปวดแข้งปวดขาเนี่ยมันต้อง ปวดต้อง เปิ้นม่วนกั๋นตึ๊ดๆ เฮาตึงม่วนกับเปิ้นอะนะ เพราะฉะนั้นก็ฮักษาไว้ซึ่งสุขภาพ อะหยังตี้มันทำหื้อเฮาอบอุ่นได้เนาะ น้ำเย็นก็จะไปกิ๋นมันนัก กิ๋นน้ำอุ่นน้ำฮ้อนนะ หื้อมัน ร่างก๋ายมันปรับเข้ากับอากาศได้ตลอดเวลา ถ้าร่างก๋าย อุณหภูมิในร่างก๋ายกับอากาศ มันเกิดขัดข้องกั๋นแล้วนะ มันก็จะทำหื้อร่างก๋ายของเฮานี่บ่สามารถตี้จะต่อต้านโรคภัยไข้เจ็บได้เนาะ เพราะฉะนั้นมันก็จะเกิดขึ้น ฉะนั้นเตรียมตั๋วไว้เน่อ ต๋อนนี้ก็โรงทานทุกโรงก็เปิดแล้ว คณะศรัทธาญาติโยมตี้ยังบ่ได้กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นกำเตื้อ ก็ขอเจิญเน่อ ไปตี้โรงทานเนาะ โรงบุญ โรงบุญนะ เปิ้น วันนี้ก็ได้นำมาหลายตี้หลายแห่ง ศรัทธาหลายหมู่หลายเหล่านะ ตี้ได้นำโรงทานมาเป๋นอาหารเย็นแก่ญาติโยมตี้มาจากก๋งจากไก๋ หรือว่ามาจากบ้านเฮานี่ก็ดีเนาะ ตี้มาทำก๋านทำงาน ตี้มาจ้วยก๋านจ้วยงานตี้นี่ บางทีบ่ได้ปิ๊กไปบ้านเนาะ ก็กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นตี้นี่ ก็เจิญจวนได้เน่อ โรงทานเปิดแล้วนะ ใผจะกิ๋นอะหยังก็ไปเลือกเอาเอง ต๋ามใจ๋ชอบ ของกิ๋นบ่มักบ่จ้างขับจ๋ำเนาะ ของกิ๋นบ่ลำบ่จ้างกำป้อนนะ อันนี้ก็สุดแท้แต่ใผแต่มัน ใจ๋ใผใจ๋มัน จิตใผใจ๋มัน เลือกไปกิ๋นเอาต๋ามสบายนะ มีทุกอย่างเนาะ มีทุกอย่าง ตังปี้น้องตัง อบต. แม่ยุพินอีกอะหาเนาะ เปิ้นก็ได้นำลาบไก่ดู วันนี้ลาบไก่แหมซ้ำนะดู เนาะ เปิ้นได้นำมา ก็ใผมักลาบไก่ก็ไปนะ ใผมักอะหยังก็ไปเซาะกิ๋นต๋ามอัธยาศัยเนาะ บรรยากาศงานต๋อนนี้ก็แดดร่มลมตกแล้วเนาะ อากาศก็เริ่มจะสบายสบาย บ่หนาวเกินไป บ่ฮ้อนเกินไป เย็นสบายเนาะ สำหรับป้อแม่ปี้น้องตี้ฟังรายก๋านอยู่ตางบ้าน ก็นึกไปตวย หลับต๋าผ่อไปตวยว่าบรรยากาศช่วงนี้มันมืดครึ้มเนาะ มืดครึ้มๆ ละ โอ้ อากาศเย็นสบาย ฝนก็ ผ่อต๊องฟ้าก็เปล่งใสไว้เยียะเนาะ รับรองบ่มีฝนแน่ แล้วก็อีกประก๋านนึ่ง อากาศตางเพ่ก็บ่ปอหนาวเต้าใดนะ ถ้าเป๋นตางเวียงป่าเป้านี่ ต๋อนนี้ก็ โอ้ บ่ใค่แตะต้องน้ำแล้ว มันเย็นเย็นเนาะ ตางเพ่บ่ปอเย็นเต้าใดนะ ก็ใผอยู่ตางใดก็นึกเอาก็แล้วกั๋นเนาะ เพราะบ่าเดี่ยวนี้มันตังข่าวคราวอะหยังต่างๆ นะ มันเฮาฮู้ได้หมดอะ ว่าอากาศวันนี้มันจะเย็นเต้าใด มันจะฮ้อนเต้าใด เปิ้นมีอุณหภูมิ เปิ้นมีอะหยัง อันนี้เปิ้นวัดโล เปิ้นมีเครื่องวัด แล้วก็รายงานหื้อกับเจ้าบ้านเจ้าจองตี้เปิ้นใจ๊โทรศัพท์อะหยัง มันออกได้หมดอะนะ มันออกหมดเนาะ ใผใค่ผ่อ ฝนจะตกบ่ตก บ่าเดี่ยวนี้จะทำไฮ่ทำนาต้องผ่อก่อโล ผ่อกรมอุตุ ว่าเปิ้นทำนายมาอย่างใดนะ เปิ้นทำนายมา เฮาก็ผ่อในโทรศัพท์หั้นน่ะ เปิ้นตึงบอกเนาะ บางคนสมัยก่อนนี่ เปิ้นเอามดง่ามว่าลูก คนสมัยก่อนนี่นะ เอามดง่าม มดต่างๆ ตี้อยู่ปื้นดินเนี่ยนะ ถ้าหากว่ามดขนไข่ขนหยังขึ้นบนบ้านบนจองแล้วนะ โอ้ อันนั้นเตรียมตั๋วไว้เต๊อะ ฝนจะตกหนัก อี้โลกเปิ้นว่านะ คนสมัยก่อนเปิ้นก็เจื้อแต๊นะ มันก็มีแต๊ อย่างอั้นแต๊เนาะ คนสมัยบ่าเดี่ยว บ่ต้องผ่อมดง่ามแล้วเนาะ มดง่ามแทบจะบ่หันแล้วบ่าเดี่ยวนี้ ถูกยาฆ่าหมดอะ นะ มดง่ามบ่ใค่มีละ แต่ก่อนนี่มัน โอ้ มดง่ามเนาะ เวลาฝนจะตกก็หยังก็เนี่ย มันจะขนไข่โล ขนครอบขนครัวขึ้นบนบ้านปู้นน่ะนะ ไปอยู่เป๋นตี้เป๋นตี้นะ บ่าเดี่ยวมีมดดำ มดดำนี่เอาแน่นอนบ่ได้ มดดำนี่ โอ้ มันตึงอยู่ไปเลยนะ ตี้ไหนเย็นมันอยู่หั้นนะ ตี้ไหนลับตี้ไหนบังเนี่ย มันอยู่หั้นเนาะ มดดำนี่เอาแน่บ่ได้ มันชอบอยู่ตังหลังคาพ่อง อยู่ตังหิ้งตังเทิงเนี่ย มดดำนี่เอาแน่บ่ได้ ถ้ามดง่ามนี่แน่นอนนะ เพราะฉะนั้นก็ผ่อ เปิ้นว่าปี๋นี้จะแล้งหรือว่าจะบ่แล้ง เปิ้นหื้อผ่อมดส้มลูก ถ้ามดส้มแป๋งฮางสูงนี่ โอ้ ปี๋นี้ลมบ่ปอมีนี่นะ ถ้ามดส้มแป๋งฮางต่ำตี้สุดนี่นะ จ๋นยื้อเติงนี่นะ ปี๋นั้นเปิ้นว่าลมจะแฮง นี่ ลมจะแฮง เพราะว่ามด เปิ้นเอามดเป๋นเมื่อเป๋นหมอโล ถ้ามันแป๋งฮางสูงนี่ ถ้าลมแฮงมา มันจะปั๊ดฮางมันไปเหียนะ มันก็ฮู้นะ ของธรรมชาติมันฮู้กั๋นเนาะ ถ้าแป๋งฮางต่ำลงมานี่ โอ้ แสดงว่าลมโป้นไปแล้วนี่นะ นี่ คนสมัยก่อนเปิ้นเอาอย่างอั้นนะ แต่คนเฮาบ่าเดี่ยวบ่ต้องนี่แล้ว กรมอุตุเปิ้นตึงรายงานหื้อหมดนะ วันนี้จะมีพายุ วันนี้จะมีฝนเต้าอั้นกี่เปอร์เซ็นต์ นี่ เปิ้นบอกเนาะ สมัยแต่ก่อนนี่เปิ้นอาศัยสัตว์รอบข้างนะ คนสมัยก่อน ถ้าเถิง 11 โมงเกิ่งนี่นะ โต้ เปิ้นจะฮ้องกั๋นกิ๋นข้าวโล เพราะเปิ้นเอาสัญญาณจากอะหยัง สัญญาณจากเครื่องบิน ถ้าเสียงเครื่องบินมาแล้ว โอ้ อื้อ อื้อแล้ว อ้าว 11 โมงเกิ่งแล้วนะ เตรียมตั๋วกิ๋นข้าวกั๋นละนะ เวลามีก๋านมีงานเนาะ เนี่ย คนสมัยก่อนเปิ้นเอาอี้นะ แต่ก่อนมันนาฬิกามันก็บ่ใจ้ใค่มีเนาะ มีก้าคนรวยๆ อะก้า คนตี้บ้านรวย บ้านเจ้าบ้านนาย บ้านป้อหลวงกำนันนั้นน่ะ จะมีนาฬิกาเนาะ แต่คนบ้านธรรมดาเฮานี่เอาสัญญาณจากเครื่องบินเป๋นใหญ่เนาะ ถ้าเครื่องบินมาน่ะใก้เตี้ยงแล้วเนาะ งานก็จะเลิกกั๋นละนะ เพราะฉะนั้นก็แต่ละยุคแต่ละสมัยมันก็แตกต่างกั๋นไปเนาะ คนเฮาจะไปเอาแบบบ่เก่าบ่หลัง เดี๋ยวมันเครื่องบินมันมาทุกชั่วโมงลูกเนาะ เฮาจะเอาอย่างแต่ก่อนนี่บ่ได้อะ แต่ก่อนมันเมินมันมาเหียเครื่องนึ่งนะ เปิ้นจับเวลาเอานั่นน่ะนะ และอีกประก๋านนึ่ง จะไปกาดไปหลีนี่ นี่ อย่างจะไปขายของกาดเจ๊าเอ้ยเนาะ เปิ้นฟังเสียงไก่ปู้นโล บ่มีนาฬิกาเนาะ ฟังเสียงไก่เอา ถ้าไก่ขันครั้งแรก ขันตั้งเนาะ เปิ้นว่าไก่ขันตั้ง ไก่ขันตั้งนี่บ่ลุกเตื้อ เอาขันครั้งตี้สองลุกละ กำนั้นตี 3 ตี 4 แล้วเนาะ ครั้งตี้สองนี่นะ ไก่ขันตั้งนี่มันจะขันต๋อนเตี้ยงโล เตี้ยงคืน นี่เป๋นส่งสัญญาณหื้อกับบุคคล หื้อกับมนุษย์ได้ฮู้ว่าเดี๋ยวนี้เวลาเต้าอั้น เวลาเต้าอี้อี้นะ ถ้าตี 3 ถ้าตี 4 นี่ โอ้ อันนั้นเตรียมตั๋วได้แล้ว ไก่ขันครั้งตี้สองนะ ก็ใผจะไปกาดไปหลี ไปขายข้าวขายของ ก็ต้องฟังเสียงไก่เป๋นใหญ่เนาะ เพราะฉะนั้นอย่างใดก็แล้วแต่ คนเฮาก็ไปต๋ามยุคต๋ามสมัยเนาะ เฮานี่โจคดีนะ เฮาได้มาปะ เฮาได้มาร่วมสมัยในยุคคอมพิวเตอร์ ในยุคบ่าเดี่ยวนี้เนาะ เป๋นยุคโลกาภิวัตน์นะ ทุกสิ่งทุกอย่างต้อง มนุษย์ คอมพิวเตอร์อย่างต่างๆ มันจะควบคุมมนุษย์หมดเดี๋ยวนี้เนาะ ใค่ฮู้อะหยังก็กดเข้าไปตี้กูเกิล ไปตี้กู ไปตี้กู คือกูเกิลนะ ใค่ฮู้อะหยังมันอยู่ในหั้นหมดอะ โทรศัพท์เครื่องแป๊กแคกน้อยเดียวเองนะ มันอยู่ในหั้นหมดเนาะ เพราะฉะนั้นก็เฮาตั้งใจ๋นะ อย่างต่างๆ ตี้ อันนี้ก็รายจื้อรายนามท่านผู้ร่วมบริจาคเพิ่มเติมมา ก็มีนายสุวิทย์ นางคลาน นายสุวิทย์ นงคลาน นางนงคลาน มุ่งวิชาเนาะ อุทิศหื้อป้อถนอม ชัยวงศ์ นายไอรดา เจนสาม ผู้ล่วงลับไปแล้วนะ ก็ขออนุโมทนา ขอได้รับบุญกุศลเนอะ อันนี้ก็มีป้อสะอิ้งนะ ป้อสะอิ้ง แม่สาคร พลกลาง บ้านลายแก้วเนาะ อำเภอบ้านโฮ่ง จังหวัดลำปูน ร่วมบริจาคมาแถม 100 บาท ก็ขออนุโมทนาสาธุเนาะ บุญกิ๋นบุญตานจงมาก้ำมาจูบรรดาญาติธรรมตังหลายเนอะ อันนี้ก็มีแม่เทพ แสนปุก บ้านดอยน้อย ถวายไว้ไปหน้า 100 บาท ขออนุโมทนาสาธุ อันนี้ก็เทพ แสนปุกเหมือนกั๋นเนาะ แม่เทพกั๋นเนาะ อุทิศหื้อกับป้อจุ่ม แม่ซิว ใจ๋สัตย์ ใจ๋สัตย์เนาะ ป้ออ้าย แสนปุก ผู้ล่วงลับไปแล้ว 60 บาท ขออนุโมทนา ถัดนั้นมาก็มีอาจ๋ารย์มณี โชตินันท์ บ้านลายแก้ว อำเภอบ้านโฮ่ง จังหวัดลำปูน ร่วมบริจาคมาแถม 100 บาท ถัดนั้นมาก็มีหมาย มีนางดวงภา แก้วสุข พร้อมครอบครัว ร้านแสวงขนมเส้น บ้านลายแก้ว 100 บาท ขนมเส้นเปิ้นลำเน่อนี่นะ ก็สำหรับคณะศรัทธาตี้ได้ประกาศรายจื้อรายนามไป อันนี้ก็มีเพิ่มเติมมาแถมเมาะนี่ โอ้ บุญมาบ่ขาดสายเนาะ อันนี้ก้าน้ำก้าไฟบ้านทุ่งโป่ง อันนี้แม่จันสม สุวรรณวงศ์ ก็ 100 บาทเนาะ อันนี้แม่จัน ทำบุญสวดอิติปิโส 108 แม่จันสมเหมือนกั๋น สุวรรณวงศ์เนาะ บ้านทุ่งโป่งนะ ร่วมบริจาคมา 100 บาท แม่ล้อม อแก้ว อุทิศไปหา นายสุรพล อแก้ว ผู้ล่วงลับไปแล้ว 100 บาท ก็ขออนุโมทนาสาธุ บุญใดกุศลใดตี้ท่านได้กระทำในวันนี้ ก็ขอบุญนั้นกุศลนั้นจงกลับมาตอบสนอง หื้อท่านได้อยู่เย็นเป๋นสุข หิปันมาหาปันได้ นึกเงินก็ขอหื้อเงินไหลก๋อง นึกทองก็ขอหื้อทองไหลมา หื้อหูราจะต๋าของท่านจงยืดยาวไก๋นะ อยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ปราบชนะข้าศึกศัตรู หมู่อาณาประจามิตรตี้คิดฮ้ายทำลาย ก็พ่ายแพ้ไปด้วยบุญญาปารมีของหลวงปู่มั่น ปุริตตโต หลวงปู่แหวน สุจิณโณ หลวงพ่อโต พรหมรังสี ตลอดเถิงบุญญาปารมีอันแก่กล้าของหลวงปู่เจ้าครูบาศรีวิชัยนะ นักบุญอันยิ่งใหญ่แห่งล้านนาไทย จงมาสัมพิทักษ์ปกปักฮักษายังอุบาสกอุบาสิกา เจ้าจุผู้จุคน หื้อได้อยู่เย็นเป๋นสุข นับตั้งแต่วันนี้และยามนี้เป๋นต้นไปนะ สำหรับในโอกาสนี้ก็ขอขอบคุณมายังโรงทานทุกๆ โรง ตี้ได้มาเปิดบริการหื้อกับคณะศรัทธาญาติโยม ผู้ตี้ยังบ่ได้กิ๋นข้าวกิ๋นน้ำกั๋นเตื้อ ในโอกาสนี้ก็ขอกราบ ก็ขออนุโมทนามา ณ โอกาสนี้ตวย ก็ขอหื้อท่านจงมั่งมูลตุนเต้าไปด้วยข้าวของสัมปติ เปิ้นว่าตานน้ำได้เป๋นเศรษฐี ตานหมากเมี่ยงบุหรี่ได้ขี่รถน้อยเนาะ ตานน้ำต๋าลน้ำอ้อยปากอ่อนจ๋าหวาน ตานไม้กานหลังจังโป่ง เปิ้นว่านะ เพราะฉะนั้นบรรดาป้อแม่ปี้น้องคณะศรัทธาตังหลายเนาะ ในเมื่อเดินทางมาเถิงแล้ว ต๋อนนี้ทยอยกั๋นเข้ามาเรื่อยๆ นะ เฮาจะต้องตั้งจิตมาแต่เฮือน เตือนใจ๋มาแต่บ้านแล้ว เฮาก็หื้อมันได้เต๋มตี้ ได้บุญเต๋มตี้ ได้กุศลเต๋มตี้นะ ใผยังบ่ได้กิ๋นข้าวป๋าอาหารกำเตื้อก็ไปหากิ๋นได้ต๋ามสบายเนาะ วันนี้ท่านพระครูเปิ้นก็ได้เปิดโรงทานหลายเจ้าหลายศรัทธาเนาะ บ่หันรายจื้อเปิ้นเนาะ บ่ได้ประกาศหื้อกับเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมมหาราช ครุฑนาคน้ำ ปรมัยไอศวร แม่ธรณีเจ้าตี้ พระภูมิเจ้าตี้ ตลอดเถิงเทพาอารักษ์ตังหลายตี้ฮักษายังวัดปากตางเจริญตี้นี่ จงมาสัมพิทักษ์ปกปักฮักษายังอุบาสกอุบาสิกาเจ้า ตลอดเถิงโรงทานทุกโรง ตี้ได้มีจิตเมตต๋ามาหื้อความอิ่มหนำสำราญแก่นักศีลนักบุญตังหลายในวันนี้ ก็ขอหื้อท่านจงอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน นับตั้งแต่วันนี้ยามนี้เป๋นต้นไป อันนี้ก็เป๋นรายจื้อรายนามของท่านผู้ร่วมบริจาคเพิ่มเติมมานะ ก็มีพระครูยุทธศักดิ์ แม่อำพันธ์ เลามาสุวพันธ์นะ ร่วมทำบุญ นี่ร่วมทำบุญมาเนาะ ก็ขออนุโมทนาสาธุ ถัดอันมาก็มีหมายมีนายจรัญ นางส